그룹 에스파의 멤버 윈터가 BTS 전국과의 열애설 후 첫 근황을 SNS에 공개하며 팬들의 이목을 집중시켰습니다. 21일, 윈터는 자신의 SNS에 여러 장의 사진을 게재했으며 블랙 스트랩 드레스를 입고 거울 셀카를 통해 인형 같은 비주얼을 뽐냈습니다. 특히 최근 논란이 되었던 퍼플 타투 의혹과 관련된 흔적은 사진에서 찾아볼 수 없었으며 팔과 손목 등 타투로 지목되었던 부위가 가려져 눈길을 끌었습니다. 앞서 에스파는 서울 구로구 고척 스카이돔에서 열린 멜로뮤직 어워드 2025에 참석했으며 당시 윈터는 논란이 된 타투 부위를 완벽히 가린 스타일링으로 화제를 모았습니다. 한편 윈터와 방탄소년단 멤버 전국의 열애설에 대해 양측 소속사는 아직 공식 입장을 내놓지 않은 상태입니다.